hip hop dance. You can? Good, so good. নমস্কার, আপনাদের সবাইকে দীপাবলির আন্তরিক শুভেচ্ছা ও ভালোবাসা। আচ্ছা, আপনারা যে এই যে হিপ হপ সালসা করছেন, দেশি কিছু জানেন কি? দেশি দেশি হচ্ছে এমন একটা নাচ যেটা করতে গেলে বুকে দম লাগে এবং খুব মজা হয়, যেটা আমাদের ভারতের ঐতিহ্যকে বহন করে, আমাদের সংস্কৃতিকে বহন করে। আচ্ছা, আপনারা কি পারবেন? Of course. Challenge accept. ওকে, দেন স্টার্ট। जैसे धूल उड़ा के सींग उठा के तुम भी नाचो, बाजे जम के ताल ढोल बेटा राजू उड़ के नाचो, हीरो से भी तेज कोई कर सके जो बेद नाचो, अस्तबल में घोड़े जैसे भाग टोर छोड़ नाचो, इतनी जोता रोट मोटा मिर्चा खा के ऐसे नाचो, हाँ जा छोले हाँ जा गोरे हाँ जा शोरे, नाचो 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 वीर नाचो।